tra poในใส่ห้องอย่างนั้นโยมปฏิบัติเราเรียนการด่าแล้วมาทอดเตี้ยบอกเตี้ยเตี้ยมาจะติดใจน้อยเนี่ยติดใจแล้วติดใจให้โยมบ่มาที่จะเราติดใจใจอ้อยให้จะได้บ่ร้อนเนี่ยก็ให้ตามทะเลสาบสอกไอ้พนมแค่ปัตตบองอยู่นั่นบ่đó đấy đâu thế nào đâu thế nào กระป๋อและใส่ห้องอยู่หน้าให้ยิงยกฟุตบอลสั้นเราสารพัดในการด่าที่ใส่คือในใส่ห้องอยู่หน้ามาบาดใจนี่ที่ใบเนี้ยนี่ใบเนี้ยจะที่ใบเฮ้ยนี่จะก็กระกรอมันเต้นว่าเชียงละให้จะปงกรอบได้มือเคยโครงกราวให้จะได้ป๋อนี่ก็บอกบ่อไปต้นก็สาวบ่อให้มันเป็นไตรอ่างไตรป๋อนี่ไตรอ่างให้เม็ดไอ้ที่เม็ดจานนี่ประมาณนี้เนี่ยโคนปรามครูซาอะไรอย่างเงี้ยนะโคยใช่ใช่โคยใช่นะคนปรามครูซาบ้านไหนนะบ้านไหนโดยบ้านนะเนี่ยในโดยบ้านเด้บ้านมันครบสี่ไงบ้านครบสี่เลยแล้วก็บ้านติดตัวแล้วก็รีโมงเพลงโมงไงอ๋อมึงเสียกันน้องไม่จะยกรถไม่เป็นพวกแอร์สนานนะวะเนี่ยโน้ได้ขังมุกสลากมุกเนาะก็ยกรถเป็นพวกแอร์ไปลาวไม่ได้หรอได้ไหมนะมียังคลาอีกคลาได้ออดตาหน้าไงหน้าออดเนี่ยไอเนี่ยตู้ยจะรับพ่อโยมห้องจะน่าเนาะแต่ก่อนนั้นอยากเป็นเจ้าโยมบริษัทคือว่าตันจีโยมนักโซ่คือเตียกอดบ้านได้จะรับพ่อนำตัวนะเตียมันไม่หมดปอนออกมาแพงหมดปอนดอลลาร์เตียนี่คือกับจอมเต้นยับเต้นเนาะเตียมุนมาป้อนเราไหลดักในไอ้เสียไหลดักไอ้ร้านแล้วมาปอนดอลลาร์มันใจยังมันกรอบเลยมันกรอบเตะมาป้อนผม800กรอบมาป้อนจะรับพ่อไปใจในมุนก็คือในโยมยามันก็ใจมันซ้อนแล้วซ้อนมาตกกอดพยาบาลหาสัปดาห์สาใจแล้วก็ไล่ทะเลซาปอมันจะคือกู้ลูกก็ดักตั้งไปเสียมเรียบมาดักไปเสียมเรียบมาให้คือออชรานะไอ้ประเทศนี้เทย์10 ปีก็จึงก็มูจุปีบาเทิบเสียแล้วไปมุนทามาปอนเชียงไปมุนปอนเชียงไปแล้วไปดักไอ้ออชรานะจะขอให้มาปอนล้าก็มันครบได้เทิบเสียมุนนี่พอเธอตัวตายไอ้ดอกบ้านปอนล้าปอนปรามไปแล้วไปยี่ไอ้พายได้ยังพอจึงใส่ห้องยานามาไม่บานปีนี้ไอ้เนาะบานเนี่ยจะไกลกร้อนนะมาอ้อยก็บานแพจะดับไฟเรียนแล้วว่ากูไม่ตื่นตื่นหน่อยตื่นรีโมงเหรอตื่นมองไอ้พอในบ้านปีเมินก็ปีเมินเนี่ยนะปีเมินจะพรำเดินลางปีเมินที่นภัยนะแล้วก็มาจูกับบ้านไฟแล้วบอกคนชรานะคนเราตกปลามันนกราคามันได้สลับจอมาได้เนาะไม้นี่ไงให้ราคามันเต้ก็กว่าแล้วเชียงเนี่ยมันเทียบในทอดแต่มันนี่คือกับกว่าเชียงนั่นเทียบจะรับก็แต่ให้จะรับก็แต่ได้ก็ทำมาปอน300กับมันครบได้เราสุดเพียรดักไล่แล้วมูจุปีจุใบแล้วก็ป้อนจังสมเกี่ยวในเราอยู่กับบริษัทดังสารได้จนปีการด้านมาโซ่จนช่วยดองมันเนี่ยดอกลาไฟลาดใบบาดเจ็บมือที่จะรับพอดมาสมบัติบาดปลอกกรอนเต้นเจ้าจากบ้านนี่เนี่ยคนปีเนี่ยคนใส่ปะใส่ปลอกปล่อยปลอกตัวรีโมงเหรอมันไม่ทอดเอาคนอะไรกดแล้วก็ไม่โจ้ที่แล้วก็ไม่จะโจ้มาทอดแล้วก็ไม่จะโจ้แล้วนั่งโกนที่เราขันนักเมียนใบโฮสูบบัวลบไปจะนึกว่ามันเต้นว่าขาดมันเต้นเลยปอจังบ้านโซ่ยังยมตัวเจ้าว่าตาสมตัวแดงว่าสมแต่บ้านแต่ไอ้ต่อที่จะสนามปล่อยร้อยที่ก็สนามนี้มาหนึ่งพญาไปใจมากอ้อยเธอบ้านไปใจมาหนึ่งพญาอ้อยไปซองลูกเวอร์บัตรต่อตัวเตี้ยจะรับพอไหลยังไปตามไอ้เจ้าคือว่าขาดเจ้านี่ก็ปีปอนล้าก็มันกรอบได้จะรับพอปีปอนล้าไปบ้านบางเตี้ยมวยเราเนี่ยก็ไปไอ้ให้ติงเพลไอ้แต่พอไม่เป็นติงคอเอาไอ้ไม่เป็นเขาชักค่อยเราก็จังสมสิทธิ์คนใจเสด็จก่อนประสบการณ์เป็นเราจะใส่ห้องกันนะในบ้านช่วยที่ปัจจัยตามส่วนไกลกรอนนี่มาเอาติ๊กเขาเอาจากตามบัตรเทียตามนั่นเราพอสม
ស្រីតែអរមោទនីហើយសង្ឃឹមថាស្រីនឹងជួយជនក្រីក្របន្តទៅទៀតតាមរយៈសមាគមពុទ្ធសាសនាជួយគ្រប់ខ្មែរហើយបើសិនជាញោមពុទ្ធបរិស័ទចង់ជួយផ្ទះគាត់ជួយផ្ទះដល់អ្នកក្រីក្រក្នុងទីនេះគាត់មានក្មេង5នាក់ដល់ក្មេង5នាក់ហើយឪពុកគឺទៅពាក់មកក្មេងទៅចូលក៏ទៅពាក់មកដែរចំណាប់ហើយសូមតាក់ទងមកភាពខុបហើយជាលឿនគាត់ខ្មែរសន្តានាដល់សហរដ្ឋអាមេរិកតាមទូរស័ព្ទ214 417 8542ម្ដងទៀតគឺ714 417 8542ស្មារតីនឹងបើទិញជាបានស្មានដល់ផ្ញើចូលផ្ទះដល់អ្នកដែលគេខ្វះខាតដូចរបស់សង្គមតែញញពុទ្ធបរិស័ទនៅវិញការដាននឹងជួយគ្នាជួយផ្ទះដល់ញឈ្មោះអីញមកហឿនបងនៅក្នុងស្រុកឯកភ្នំខេត្តបាត់ដំបងគេដល់បងសម្រាប់គុណទុកជំនុំចូលដល់បងលាទៅណាញអរគុណចាំដល់គេទេតាអរគុណចាំដល់គេទេអរគុណទាំងអស់គ្នាទាំងអរគុណចាំដល់បានសុខប្រានបាទអញ្ចឹងលាទៅណាដល់មិនចានមិនឆ្នាំងស្អីទេមើលមានតែគាត់ឯងបបកាត់ភាសាបបទេអត់ហ៊ានសាបាយទេអូទិញគោមក2គីឡូបាទដល់បានបច្ច័យហ្នឹងបាន$20បាទតប្រាស់ត្រាំពោផ្ទះគាត់ស្វាមើលពីថតពីកាត់ត្បូងត្រាំពោថតពីកាត់ត្បូងគឺយ៉ាងហ្នឹងយ៉ាងហេតុចំនួនប្រពេកមិនខាងក្រៅហើយត្រាំពោមិនអីទេខ្ញុំមកដល់ពីនោះណាចាំមកវិទ្យាមេនេះត្រាំពោថតបាយត្រាំពោដល់ខ្លាចឈរម្ដងនៅផ្ទះនេះខ្ញុំជាងណានៅវាដំបូលបោហើយអត់ទេដល់ស្អែកខ្ញុំថតមិនឃើញអស់ហើយខ្ញុំចាំមិនអីទេដល់ពេលស្អីអរគុណច្រើនក្តារនេះខ្ញុំយកលុបពោះឲ្យមកមិននេះឯងមកកន្លែងនៀបនូតថតមកនៀបនូតបាទនៀបនូតនៅមិនកើតទេយកលុបពោះអែបពោះសម្បូរហ្នឹងបាក់អស់ហើយពេលខែតឡើងមកនោះគឺគាត់វេទនាមែនទេវេទនាពួកខ្ញុំគាត់បាសាត់មុនទៅមិនទៅអស់ឡៃទៅខ្ញុំដល់មកតាជួយបងនឹងជួយដល់ទៅទៀតដល់នេះខ្លួនគាត់បានបាយទៅសំរុំគេដល់គាត់ហើយតែពីប៉ុណ្ណាឡាពីប៉ុណ្ណាជាងពីប៉ុណ្ណា3ពីប៉ុណ្ណា4ហើយបងដល់ទៅគេដាក់ថ្លៃផងឲ្យផងជួយមួយពីបងសតខ្ញុំចូលបងក្រាបបងនៅស្រីហងយណាហើយយើងពុទ្ធបរិស័ទនៅសហរដ្ឋអាមេរិកទីកាណាពិសេសគឺនៅស្រីហងយណាបានចែកនេះពី3នាក់ហើយនេះ3នាក់ផ្ទះទី3ហើយនេះផ្ទះគាត់ក៏ក្រមែនទេបងជាងលហែកទៅបងប្រក់នេះគឺមើលឃើញក្នុងក្រៅហើយយល់បងនេះទៅបបពេលព្រឹកហ្នឹងទៅបបហើយនឹងមានស្រីអាងស្រីបងនេះទៅអាងហើយមានអីមានចាននេះប្រហែលនេះញ៉ាអងអោជីវិតខ្ញុំសែនកំព្រីខូចហើយកូនដល់កូន5បានអីបានជួយបានទេបានមកទុកទីលំបាកហើយក្រាស់លេងអូមកផ្ទះកាត់នឹងមិនយកប្លុកមិនបិទពោះអែតឡាននោះទេអូនេះមកដាក់មកនោះយកប្លុកមិនពោះអែតទៅឡាវនេះអត់ទេមានខ្លះទេអត់បានណាថ្ងៃណាអត់សូមទៀនលោកចាន់ជួយចាំផងខ្ញុំអង្គណានោះផ្ទះគាត់យ៉ាងចេញខ្ញុំបោះកាត់គឺបើមិនជាញោមមកចូលគឺព្រះគាត់បានតែគាត់មកដល់ទាំងមិនមកពាន់អត់ពាន់ដុល្លារផ្ទះមុន1000នៅថ្លៃដឹកនៅអីផ្សេងទៀត$15 $20000ទៀត20ដុល្លារแล้วก็มาจูก็บานไฟแล้วบางคนโกนชราแล้วก็มาตกรามแล้วก็ขาดหลายครั้งจอมาได้ขาดเต็มเต็มบอกว่าเตียงเนี่ยบนเตียงเนี่ยถอดเตียงใบนี้แต่ปะเตียงนั่นเตียงจะนั่งก็เตียงนั่นจะนั่งก็ตะแบงได้ก็ทำมาปอน300ก็มันครบได้แล้วสุดท้ายแล้วตักไล่ยังมูลปีจีใบแล้วก็ยังชมเกี่ยวในรายยุคประวัติศาสตร์ดังสารพัดเป็นการบ้านมาช่วยกันช่วยดังมันเนี่ยดอกลาไฟลาดใบบาดเจ็บมือที่จะรับพอมาสมบัติบาดปลอกกรอนเหมือนเดิมเจ้าชาวบ้านนี่เนี่ยก็ปีนี้ก็เซ็งก็